އަޅުގަނޑުމެންގެ ތެރޭގަ އަޑު އުފުލެވޭ އިރުގަ ވަރަށް ގިނަ މީހުން ތިބޭ ހަމަ އެއްބަހެއް ކިޔާ އެއް ޝިޢާރެއް އުފުލާ. އެކަމަކު، ކިތައް މީހުންތޯ އެމީހުންގެ ހިތުގައިވާ ނިޔަތާ ޤަޞްދު ރަނގަޅީ؟ ވޭތުވެދިޔަ ދައުރުގަ، މި ދިވެހިރާއްޖޭގެ އިސްވެދިޔަ ދައުރުގަ، އަޅުގަނޑުމެން އެންމެން ހަނދާން އެބަހުރި ބުދުތަކެއް ހަދާ ރިސޯޓެއްގަ ބެހެއްޓުން. ބުދުތަކެއް ހަދާ ރިސޯޓެއްގަ ބެހެއްޓުން. މުންކަރާތެއް. އެއްވެސް ޝައްކެއް ނެތް. ބޮޑުވެގެންވާ މުންކަރާތެއް. ދިވެހިރާއްޖޭގެ ޢިލްމުވެރިންނާ، ސިޔާސަތުދާނުންނާ، ޢާއްމު ރައްޔިތުންގެ ވަރަށް ގިނަ ބަޔަކު އިންކާރު ކުރި. އެކަމާ އިދިކޮޅަށް އިންކާރު ނުކުރާ ވެސް ބައިވަރު މީހުން ތިބި. އަޅުގަނޑަށް ޔަޤީނުން ވެސް އިނގެނީ، އޭރުގަ އިންކާރު ކުރި އެ ބުދުތައް ބެހެއްޓުމާ، އެ ޢަމަލުގެ މައްޗަށް އިންކާރު ކުރި ހުރިހާ އެންމެން، އެބައިމީހުންގެ ނިޔަތަކީ އެއް ނިޔަތެއްކަމުގަ ވާނަމަ، މާނަޔަކީ، މާތް ﷲ ފިޔަވާ ޝަރީކު ކުރެވޭ އެއްޗިހިތަކެއް ނުވަތަ މާތް ﷲ ޙަރާމް ކުރައްވާފަވާ ކަމެއް ކުރެވޭތީވެ އެކަމާ އިދިކޮޅު ހެދި. އެ ނިޔަތުގަ އިދިކޮޅު ހެދި މީހުން މިއަދު ދުނިޔޭގަ ހުރި އެމީހާގެ ދިރިހުރިނަމަ، މިއަދުވެސް އެމީހާ އަޅުގަނޑުމެންނަށް ފެނުނީސް. އެކަމަކު، އެދުވަހު އިންކާރު ކުރި ކިތައް މީހުންތޯ މިއަދުވެސް، މިއަދު އަނެއްކާ އެހެން ސަރުކާރެއްގަ ހަމަ ބުދުތަކެއް ހަދާގެން ގެނަސް ބެހެއްޓިއްޖެ. އެކަމަކު، އެދުވަހު އިންކާރު ކުރި މީހުން ހަމަ ސީދާ އެ ޢަމަލު މިއަދު ކުރެވުނީމަ، އެބަ ތިބު އޭގެ ތެރެއިން ބައިވަރު މީހުން އަޅާނުލާ. އަދި ކިޔޭ ދިފާޢު ކުރަން. އޮހޮ، މީކީ އެއެއް ނޫނޭ. އޮހޮ، މީކީ ނުބައި ކަމެއް ނޫނޭ. އޮހޮ، މީ ނުބައި މަޤްޞަދެއްގަ ކުރި ކަމެއް ނޫނޭ. ކުރީގަ ނުބައި ކަމެއް، މިހާރު ނުބައި ކަމެއް. އެކަމު ކަންތައް ހަމަ އެއްކަމެއް. އެބައޮތް އަޚުންނޭ، ﷲ ޙަރާމް ކުރެއްވި ކަމެއް، އެކަން ކުރެވޭ ޒަމާނާ މަކާނުގެ ސަބަބުން އެކަން ޙަލާލުވެފަ ޙަރާމްވެފަ ނުވާނެ. އެހެން ވަނީ މަކްރޫހަ ކަންތައްތައް. އެހެން ވަނީ މުބާޙު ހުއްދަ ކަންތައްތައް. މާތް ﷲ އެފަދަ ކަންކަމާ މެދުގަ ވަކި ޙުކުމެއް ބާވައި ނުލައްވާ ކަންތައްތައް. އެފަދަ ކަންކަމުގަ ޢިލްމުވެރިން، ފިޤުހުވެރިން ކަނޑައަޅުއްވާފަވޭ ބައެއް ކަންތައްތައް. ބައެއް މުޖުތަމަޢުތަކުގަ ހުއްދަ، އަނެއް ބައި މުޖުތަމަޢުތަކުގަ ހުއްދައެއް ނޫން. ބައެއް ޙާލަތުގަ މައްސަލައެއް ނޫން، އަނެއް ބައި ޙާލަތުގަ މައްސަލައެއް. އެކަމަކު، މާތް ﷲ ކަނޑައެޅިގެން ޙުކުމެއް ބާވައިލައްވާ ޙަރާމް ކުރައްވާފަވާ ކަމެއް ދުވަހަކުވެސް، ދުވަހަކުވެސް، އެއްވެސް ދުނިޔެއެއްގަ، އެއްވެސް ޒަމާނެއްގަ، އެއްވެސް ފެޝަނެއްގަ ހުއްދައެއް ނުކުރެވޭ. މިސާލަކަށް ޒިނޭ. އެމެރިކާގަ މީގެ ޒަމާންތަކެއް ކުރީގަ ޒިނޭ ކުރުމަކީ ހުއްދަ ކަމެއް ނޫން. އެއްޖިންސުން ގުޅުން ހިންގުމަކީ ހުއްދަ ކަމެއް ނޫން. އެކަމަކު މިއަދު އެއީ ހުއްދަ ކަމެއް. މި އަހަރުގަ ޔޫއެސް އާމީގެ ތެރޭގަ، ތިޔަ ހުރިހާ ލޮބުވެތި އަޚުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެއްޖިންސުން ގުޅުން ހިންގުމުގެ މައްސަލާގަ ކުރީގަ އެކަން މަނާ ކުރުމުގެ ބާވަތެއްގެ ގާނޫނެއް ހެދިފަ އޮތް. މިހާރު އެ ގާނޫނު ބަދަލު ކުރެވިއްޖެ. ހުއްދަ ކުރެވުނު. މުސްލިމުންނަށް ކިހިނެއްތޯ އެބައިމީހުންގެ ޒަމާނާ މަކާން ތަފާތުވުމުން އެ ޙުކުމް ބަދަލު ކުރާނެ؟ ނުކުރެވޭނެ. އެއީ ކާފަރުން މުޝްރިކުންގެ ކަމެއް. ﷲ ޙަރާމް ކުރެއްވި ކަމެއް. ސައިންސާ ޓެކްނޮލޮޖީގެ ގޮތުން ބަޔަކު ކުރިއަރައިގެން ދިޔުމުގެ ސަބަބުން، ނުވަތަ މޮޑަން ޒަމާނެއްވީމަ، މޮޑަން އޭޖެއްވީމަ، މޮޑަން އީރާއެއް އައިސްގެން މީހުން ދެލޮލުން ތަރި ބުރައިގެން ގޮސް، ހައިރާންވެ އަންތަރީސްވެގެން ގޮސް، ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކެއް ޙަލާލު ކުރާކަށް ދުއްވައެއް ނުގަނެވޭނެ. އަދި އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ ޙުކުމެއް ބަދަލު ކުރާކަށް މީހުންނަކަށް ތެޅިފޮޅިއެއް ނުގަނެވޭނެ. އެހެންވީމަ، ކޮންމެ ދައުރެއްގަ، ކޮންމެ ޒަޢީމަކު، ކޮންމެ ރައީސަކު، ކޮންމެ ވެރިޔަކު، ކޮންމެ މާތް މީހަކު ކުރި ނަމަވެސް، ނުބައި ކަމެއް ކޮށްފި ނަމަ، މުސްލިމެއް ވެއްޖިއްޔާ ޖެހޭނެ އެމީހެއްގެ އީމާންކަމުގެ މަތީގަ ސާބިތުވާން. އެ އީމާންކަމަކީ. އެހެންވީމަ، އިސްލާމްވުމަށްފަހު، އީމާންވުމަށްފަހު، މުއުމިނަކު ތައުޙީދުގެ މަތީގަ ސާބިތުވުމަކީ، ޝިރުކާ ކުފުރު އަދި ކަނޑައެޅިގެން މާތް ﷲ ޙަރާމް ކުރައްވާފަވާ މުންކަރާތްތަކާ ކުރިމަތިވާ ހިނދުގަ، އެ މުންކަރާތް ކުރާ މީހާ، ނުވަތަ އެ ޝިރުކާ ކުފުރުގެ އަހުލުވެރިޔާ، ނުވަތަ އެކަން ކުރާ މީހާ، ނުވަތަ އެކަން ފަތުރާ މީހުން، އެ މީހުންގެ ޝަޚްޞިއްޔަތުންނާ، އެ މީހުންނާ ތިމަންނާ ދޭތެރޭގަ އޮތް ރިލޭޝަންޝިޕް ނުވަތަ ތިމާގެ ކަމުގެ ގުޅުމަށް ނުވިސްނުން. އެކީ އީމާންކަމެއް ނޫން. އީމާންކަމަކީ ތިބާޔާ ތިބާ މުއާމަލާތް ކުރަން ޖެހޭ މީހާ އޮންނަ ގުޅުމަށް ވިސްނާގެން މުޅި މުއާމަލާތް ކުރުމެއް ނޫން. އަދި ކިޔެއް ތިބާ ވިސްނަން ޖެހެނީ ތިބާޔާ ﷲ އާ ދޭތެރޭގަ އޮތް ގުޅުމަށް. ތިބާޔާ ތިބާގެ ވެރި ރަސްކަލާނގެއާ ދޭތެރޭގަ އޮތް ގުޅުމަށް. ﷲ ޙަރާމް ކުރެއްވި އެހެން ވެއްޖިޔާ ބައްޕަ، މަންމަ، ބޭބެ، ކޮއްކޮ، ދައްތަ، ޕާޓީގެ ވެރި މީހާ، ގުރޫޕުގެ ބޮޑު މީހާ، ކޮމްޕެނީގެ ބޮސް، އެއްވެސް ތަފާތެއް ނެތް. އެބައިމީހުން ކުރަނީ ޙަރާމް ކަމެއް، ޙަރާމް ކަމެއް. އެބައިމީހުން ނުބައި ކަމަކަށް ގޮވި އެކަން ގަބޫލުކޮށްގެން ނުވާނެ. އެކަމަށް އިންކާރު ކުރަން ޖެހޭނެ. އެކަން އިޞްލާޙު ކުރަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެކަން ބަދަލު ކުރަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ނޫން ވެއްޖިއްޔާ، އެއީ ވަކި މީހަކު ކުރީމަ ނުބައި ކަމަކަށް ވެފަ، އަނެކަކު އެއީ ތިބާގެ މީހެއް ވީމަ، ތިބާ ގުރޫޕު މީހެއް ވީމަ އެކަން ހިމާޔަތްކޮށްފިނަމަ، އެއީ ތައުޙީދާ ކަނޑައެޅިގެން ޚިލާފު ކަމެއް، އެއީ ޝިރުކާ ކުފުރުގެ ބާވަތެއް. ލޮބުވެތި އަޚުން، އެއީ ޝިރުކާ ކުފުރުގެ ބާވަތެއް. އެއީ ޖާހިލިއްޔަތުގަ އޮތް އެންމެ ނުބައި، އެންމެ ނުބައި ކަންތައްތަކުގެ ތެރެއިން ކަމެއް. ތަޢައްޞުބު، ޤައުމިއްޔަތު، ވަޠަނިއްޔަތުގެ ނަމުގަ ފާފައެއް ކުރިޔަސް ހެޔޮ، ނުބައި ކަމެއް ކުރިޔަސް ހެޔޮ، ކޮންމެ ކަމެއް ކުރިޔަސް ހެޔޮ، ތިބާގެ މީހާ ހިމާޔަތް ކުރުމުގެ ވިސްނުން. މީ އިސްލާމް ދީން އެންމެ ފުރަތަމަ ދުވަހު އިންކާރު ކުރި ކަންތައް. އެހެންވީމަ، މި މާތް ދީން، މި މާތް ދީން އިންސާނިއްޔަތު ގަބޫލު ކުރާ ސަބަބަކީ، އިންސާނިއްޔަތުގެ އެންމެ ގިނަ ބަޔަކަށް މި ދީން ލޮބުވެތިވެ ރީތިވި އެއް ސަބަބަކީ،